สวัสดีจ้า มื้อนี้ราตรีกินแซ่บ สิพามาเฮ็ดแกงแดงจ้า แกงแดงหมูใส่มันแกว ก็มีมันแกวจ้า มันแกว หมูสามชั้น น้ำพริกแกงแดง คนอร์ น้ำตาล น้ำมัน หน่วยหนึ่ง หัวกะทิ แล้วก็หางกะทิจ้ะ กะทิกระป๋องหนึ่งเนาะ เป็นหยังคือใส่น้ำมันวะติ ข้อยอยากให้แบบว่าหน้ามันออกมาแบบว่ามีมันๆ แดงๆ แหมจ้ะ มันสิได้เบิ่งน่ากิน แต่ว่าข้อยบ่ใส่หลายดอก ไปเบิ่งขั้นตอนต่อไปจ้า ตั้งหม้อนะจ๊ะเนาะ ใส่น้ำมันลงไป หัวกะทิลงไป เคี่ยวให้แตกมันเนาะจ้ะ ใส่น้ำพริกลงไป ไฟอ่อนๆ เด้อจ้ะ เดี๋ยวมันสิไหม้น้ำพริกเฮา ก็เคี่ยวไปจนว่าน้ำพริกแตกมันจ้ะ เดี๋ยวจั่งมาเบิ่งกันเนาะจ้ะเนาะ ข้อยเฮ็ดมาได้ประมาณ 1 หรือ 2 นาทีนี่แหละจ้ะเนาะ ข้อยเอาเนื้อหมูลงบัดนี้ เพิ่มไอ้หยังก็ฮะ น้ำบักพร้าวไปหน่อยหนึ่ง กะทินะ กะทิไปหน่อยหนึ่ง มันแห้ง พอแรง พอแรง บัดนี้ข้อยก็สิเทกะทิลงไปเบิดเลยเนาะจ้ะเนาะ กะทิที่เหลือ เทลงไปเบิดเลย แล้วก็เคี่ยวไป ข้อยสิเคี่ยวไปจัก 5 นาทีก่อนจ้ะ แล้วข้อยจั่งสิมาใส่มันแกวเนาะจ้ะเนาะ เคี่ยวมา 5 นาทีแล้วจ้า สิใส่น้ำตาลเนาะจ้ะเนาะ ใส่น้ำตาล เอาแบบว่าซิมเบิ่งซะก่อนเด้อจ้ะ ก่อนสิปรุงเครื่อง เพราะว่าน้ำพริกน่ะ น้ำพริกแกงส่วนมากเขาสิใส่เกลือ เขาใส่เกลือมานำ มันสิเป็นเค็มๆ จักหน่อย หมู่เจ้าซิมเบิ่งแล้วก็ปรุงเอาตามใจชอบเด้อจ้ะเด้อ ข้อยใส่คนอร์ลงไป ใส่น้ำตาลแล้วก็ใส่คนอร์ ในคนอร์มันก็มีชูรสแล้วล่ะเนาะ หมู่เจ้าปรุงรสตามใจชอบเด้อจ้ะ แตะๆ เบิ่ง ซิมเบิ่ง บัดนี้นี่ข้อยก็สิใส่อันมันแกว นี่ ใส่ลงไปแล้วก็เอาทิ้งไว้ 15 นาทีจ้ะ เคี่ยวไปอีก 15 นาที มันแกวเฮาสิสุกพอดีเนาะ เดี๋ยวจั่งมาเบิ่งกันอีกเด้อจ้ะเด้อ เบิ่งได้ละจ้ะ เคี่ยวมา 15 นาที แดงงามงามยังวะ เห็นบ่ ข้อยใส่น้ำมัน มันสิเพิ่มแบบว่ามีความแดงขึ้นมาแหมจ้ะ น้ำมันสิซ่อยเฮ็ดให้มันงามขึ้น ข้อยนึกได้ว่าข้อยมีโหระพา แฟนคลับให้มา เนี่ย ใส่โหระพาไปนำจ้ะ โอ้ย สิได้หอมๆ หุยๆ ข้อยก็สิปิดไฟเด้อจ้ะ บัดนี้นี่ สิปิดไฟ เห็นบ่ เฮ็ดง่ายเนาะจ้ะเนาะ เฮ็ดง่าย อยู่บ้านเฮาบ่อึดมันแกว อยู่เมืองนอกก็บ่อึดมันแกว พากันเฮ็ดกินเด้อจ้ะ หวานหวานเด้อ ข้อยสิบอกให้ หมู่เจ้าลองเฮ็ดกิน หมู่เจ้าสิติดใจ บ่ต้องไปหาบักอึยาก อยู่เมืองนอกน่ะ ถ้ามันบักอึมันหายากน่ะ เฮ็ดคือข้อยนี่ แซ่บ แล้วก็ง่าย ไปเบิ่งตอนกินเนาะจ้ะเนาะ ไปเบิ่งตอนกิน ตอนจัดจาน แล้วล่ะเด้อพี่น้องเอ้ย สิกินให้เบิ่งแล้วเด้อบัดทีนี้ เบิ่งได้เป็นตาแซ่บบ่ โอ้ย หอมหอมจ้ะ หอมหอม มื้อนี้มีราสเบอร์รี่กับองุ่นที่กินบ่เบิดนั่นล่ะจ้ะ พุ้นน่ะ บุ้ย แดงจ่ายวาย มา มา มาจ้ะ มากินนำกัน สวัสดีจ้าพี่น้อง สุผู้สุคน มา มา มาจ้ะมา ได้เวลากินข้าวซุมกันอีกแล้ว ตามเคย เฮา ตามเคย มาจ้ะมา หมู่เจ้าได้หยังกินน้อมื้อนี้น้อ ข้อยได้แกงแดงมันแก้วใส่หมูจ้ะ เฮ็ดง่ายๆ เนาะจ้ะเนาะ เข้าไปเบิ่งเด้อจ้ะเด้อ เฮ็ดง่ายง่าย มันง่ายแล้วก็มันแซ่บจ้ะ แล้วก็วัสดุก็หาได้ง่าย ง่ายอีหลี มาจ้ะมา เป็นมืดๆ ครึ้มๆ ดอกมื้อนี้ เดี๋ยวแดด เดี๋ยวมืดเนาะจ้ะเนาะ เดี๋ยวเห็นดีบ่จ้ะ เอาผลไม้ไว้พุ่นก่อนเนาะจ้ะเนาะ มา โอ้ย จะแม่นเว้าดูเนาะ ข้อยก็ได้ เอา กิน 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 รับรองเด้อจ้ะ เมนูนี่ผู้ใดเฮ็ดสิต้องบ่ผิดหวัง แซ่บอีหลี แซ่บอีหลีจ้ะ หวานมัน หวานมันเฮ็ดง่าย ข้อยกินคำใหญ่ๆ เลยพี่น้อง คำใหญ่ๆ จ้ะ คำใหญ่ๆ เบิ่งนะ อ้าปาก แซ่บ แซ่บพี่น้อง หวานมัน ข้อยว่ามันแซ่บกว่าบักอึเด้ หวานมัน เวลาปรุงเครื่อง ก่อนสิปรุงอะ ซิมเบิ่งซะก่อนเด้อจ้า เพราะว่าพริกแกงน่ะ เขาสิเฮ็ดเค็มมาแล้วเนาะ เขาใส่เกลือมาพร้อมแล้วแหมจ้า ซิมเบิ่งซะก่อน แล้วพวกเจ้าจั่งเติมเอาว่ามักหวานน้อยหวานหลายส่ำใดเนาะจ้ะเนาะ แล้วอีกอย่างหนึ่งเนาะจ้ะ มันแก้วเฮามันก็มีความหวาน สิเติมน้ำตาลก็ถามใจเจ้าของว่ามักหวานน้อยหวานหลายเนาะจ้ะเนาะ โอ้ย แซ่บเด้พี่น้องเอ้ย แล้วก็เห็นบ่ บักพริกข้อยหั่นใส่เนี่ย เพิ่มความเผ็ดจัดจ้านเข้าไปอีก ยำถืกบักพริกจะแม่นสะใจแฮง แล้วก็โหระพาเนาะจ้ะเนาะ โหระพากับใบบักกูดแหม เพิ่มความหอมเข้าไปอีกเนาะจ้ะ แหม คำใหญ่ โอ้ย แซ่บ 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 บักพริก หมู แต่มันแก้ว มันแก้วหัวหนึ่งจ้ะ ข้อยเฮ็ด ใส่หมู ใส่ไก่ ใส่เนื้อได้เบิดจ้ะ แล้วแต่หมู่เจ้าอยากกินหยัง ปลาก็ได้ ปลา โอ้ย แซ่บ หวานมันแฮง หวานมัน หวานมัน เริ่มเผ็ดแล้ว ข้อยยำบักพริก จั่งซี้ล่ะมันจั่งสะใจ บ่เผ็ดมันบ่แซ่บ ไม่แห้งเด้อ ลองเฮ็ดเด้อจ้ะเด้อ ระวังความเค็ม ระวังความเค็มจ้ะ เค็มแล้วแก้บ่ได้ ค่อยๆ เติมเอา ยั้งๆ มือไว้ โอ้ย แซ่บ บักอึหากินยากจ้ะ อยู่อังกฤษน่ะ มีขายอยู่ แต่ว่าหายาก มันแกวหาง่าย มีขายซุหม่อง ข้อยเอาแนวง่ายๆ ล่ะ แซ่บ ลางเทื่อข้อยว่าแซ่บกว่าบักอึ เอานะจ้ะ คำปมๆ เลย แซ่บ แซ่บ หวานมัน แต่มันแห้งอะเนาะ ต้องกินน้ำนำ ซั่นมันแค้น บ่มีน้ำซุป โอ้ย ข้อยสิบอกให้หมู่เจ้าบ่ผิดหวัง แต่หมู่เจ้าต้องเบาเรื่องเค็มไว้เด้อ อย่าเฮ็ดให้มันเค็มเด็ดขาดเด้อ มันสิกินบ่แซ่บ คันมันเค็มก็ คันคิดว่ามันเค็มน่ะ เติมกะทิเพิ่มเข้าไปเนาะจ้ะเนาะ ลางเทื่อข้อยเฮ็ดน่ะ ข้อยลืมซิมนะ ว่าอันพริกแกงมันมีความเค็มมาแล้ว ข้อยก็มาเติมคนอร์ เติม ส่วนมากบ่ค่อยได้เติมดอก กะเกลือ เกลือกับน้ำปลาบ่ค่อยได้เติมดอก เติมคนอร์เข้าไปจั่งซี้นะ ลางเทื่อแบบว่าเขาเฮ็ดมาเค็มๆ แหม เครื่องพริกแกงแหม ข้อยว่า เอ๊ะ ข้อยคือเติมน้อยๆ มันคือเค็มแฮงแท้ ข้อยจำไว้ หลังจากนั้นข้อยจำไว้เลย ข้อยซิมซะก่อน มาเลยจ้ะ โอ้ย แซ่บเด้ ใบมะกรูดใส่นำ เมืองไทยอันใบโหระพาบ่อึดบ่อยากเนาะจ้ะเนาะ ม่วนใส่หลายๆ โลดเด้อ ข้อยยังต้องยอมๆ เอา เผ็ดดีปานหยังเว้ย ใส่ไปเลย โหระพาด้วย ใบมะกรูดด้วย โอ้ย เผ็ดดีปานหยัง บ่แม่นว่าแกงกะทิมันสิบ่เผ็ดเนาะ ลางเทื่อข้อยตำบักพริกใส่ได้หลายพุ้นเด้ ใส่เพิ่มเข้าไปในเครื่องแกง แซ่บๆ จ้ะ บ่ผิดหวัง เฮ็ดง่ายพร้อม บักพริก นี่แน่ คำสุดท้าย ข้อยกินแซ่บ แต่ข้อยอิ่มเร็วแม่จ้ะ ขอโทษหลายๆ เด้อ ข้อยเหลือใจเจ้าของอยู่ ข้อยโมโหเจ้าของอยู่ว่าเจ้าของอิ่มเร็ว แต่กินแซ่บ มันซ่างเป็น แต่กี้บ่เป็นแนวนี้ แต่กี้นั่น โอ้ย กินจั่งใดก็บ่อิ่ม แนวกินเบิดแล้วก็บ่อิ่ม สูนให้เจ้าของว่า คือกินเก่งแท้ ตอนนี้อยากกินหลายๆ มันอิ่มเร็ว ไปตามอายุขัยเนาะจ้ะเนาะ โอ้ย มีแฮงท้องจ้ะ มีแฮงท้อง เผ็ดดีปานหยัง ลูกโดดข้อย เอาไว้แก่นั่นก่อน เอาผลไม้มากิน อันพวกฝรั่งเนาะ เวลาอันเขากินข้าวเนาะ เขาสิกินพวกสลัด พวกผลไม้ก่อนนะ ที่จริงมันต้องเป็นแบบนั้นแหละจ้ะ เพราะว่ามันสิซอยขับย่อยแหม ถ้าเฮามากินตอนสุดท้ายนี่ ระบบย่อยมันสิบ่ดี คือเฮากินผักผลไม้ลงไปก่อน เฮาจั่งมากินอาหารเมนของเฮาน่ะจ้ะ มันสิซอยระบบย่อยดี แต่ว่าของเฮามันกินเผ็ดแล้วแม่นบ่จ้ะ มันก็อยากมีแนวล้างปากหั้นแหม เออ ให้ข้อยกินอันนี้ก่อนอาหาร ข้อยก็กินบ่ลงอีกละ เออ ข้อยก็อยากกินตอน ก็ซ่างหัวมันก่อน ย่อยคือเก่าหั่นล่ะ อันแดงๆ นี่เปรี้ยว ก็องุ่น ต้องกินอันเปรี้ยวก่อน จั่งมาหาหวาน ลางเทื่อซื้อมาก็หวานเด้จ้ะ แต่กล่องนี่เปรี้ยว โอ้ย กล่องนี่เปรี้ยว เอา กินเอาวิตามินซี โอ้ย บ่ไหว บ่ไหว เอาไว้แต่ใส่น้ำตาล ไว้แต่กินกับน้ำตาลเอา กินองุ่นเฮา งามซื่อๆ ว่าแต่บ่แซ่บ บ่ได้อยากกินลำไยบ้านเฮา เอื้อยข้อยว่าอยู่หมู่บ้านข้อยเนาะ เขาเจ้าลองปลูกลำไย มันก็ได้ผลแหมจ้ะ หน้าลำไยเพิ่นว่า โอ้ย จะมันบ่อึดบ่อยากหน้าลำไยน่ะ เพิ่นว่า ตั้งแต่สมัยตะกี้บ่พากันปลูกเนาะ ตอนนี้พากันปลูกแล้วบ่อึดกิน จะมันดีใจนำเขาเจ้า ข้อยฟังเพิ่นเว้าข้อยก็ดีใจนำเพิ่นอยู่ดอก ให้เพิ่นได้มีอยู่มีกิน อยู่เมืองนอกแพงๆ ซื้อเป็นกระป๋องมากิน พอเลยล่ะจ้ะ โอ้ย พอละจ้ะ หมู่เจ้าก็กินไปเรื่อยๆ เด้อจ้ะเด้อ อย่าฟ้าว อย่าสะแลนทวนๆ คือข้อย ข้อยว่าข้อยกินเร็วอยู่เด้เนาะ กินค่อยๆ ย่ำ จั่งบ่ติดคอ มีน้ำ มีขันน้ำ มีแก้วน้ำไปใกล้ๆ เนาะ เวลามันติดคอ สิได้แบบว่าทันเหตุการณ์นั่นนะ กินทัน เอาสิ ขอบคุณนะจ้ะเด้อ ขอบคุณจ้า สู่ผู้สู่คนที่เข้ามาติดตาม มากินข้าวซุมกันนะจ้ะเด้อ มื้อนี้นะ อยู่เมืองไทยหวยออกแม่นบ่หมู่เจ้า ข้อยละลืมไปเลย ฮอดแต่บ่ฝันบ่หยัง เออ หัวก็คิดออกหว่างใดๆ นี่แหม ก่อนสิกินข้าวนี่แหม ดีแล้วล่ะ คันแม่นข้อยฝัน เอื้อยข้อยก็สิเสียเงินนำข้อยอีกคือเก่า ข้อยบ่กล้าบอกเพิ่นแล้วล่ะ ข้อยย้านมันเสียเงินนำ เออ แต่ว่า หลังจากนี้ข้อยสิโทรไปถามเพิ่นเด้ว่าเพิ่นถืกหวยบ่ เออ ขอให้ผู้เจ้าอยู่ดีมีแฮงเด้อจ้ะเด้อ ความเจ็บอย่าได้ ความไข้อย่ามี ผู้ใดเจ็บป่วยอยู่ก็ขอให้หายวันหายคืนเด้อจ้ะเด้อ เป็นกำลังใจให้จ้ะ อย่าไปคิดหลายนะ อย่าไปคิดหลาย เปิดหมอลำฟัง เออ เปิดเบิ่งเขากินข้าว เปิดเบิ่งนั่นเบิ่งนี่ไปนะจ้ะ มันสิได้เพลินๆ ไป ได้ลืมความทุกข์ความหยังไปเนาะจ้ะเนาะ อย่าไปคิดหลายจ้ะ อย่าไปคิดหลาย ขอให้หมู่เจ้ามีแต่ความสุขเด้อจ้ะเด้อ ขอลาไปก่อน อย่าลืมกดซับตะไคร้ กดไลค์ กดแชร์ข้อยแหน่เด้อจ้ะเด้อ ถ้าหมู่เจ้าเฮ็ดได้เฮ็ดให้ข้อยแหน่ ถ้าหมู่เจ้าบ่อยากเฮ็ดข้อยก็บ่ว่าหยังดอกจ้า บ่ว่าหยัง บ่กล้าว่า บ่กล้าว่า เบิ่งให้ก็ดีใจแล้ว ไปก่อนเด้อจ้า สวัสดีจ้า